네, 안녕하세요. 상담심리학과 권영찬 교수입니다. 어제 또 제가 인스타그램에 올린 게 또 이 기사화 되다 보니까, 또 네이버 메인에 올라가서, 창피해. 그런 기사는 나가면 안 되는데, 뭐, 삼성화재 강연, 뭐, 청와대 가서 100대 CEO에게 강연, 또 뭐, 홈쇼핑 CF 찍었어. 이런 게 나가야 되는데, 제목에, 권영찬 성형수술 후기, 싹 갈아엎어주세요. 제가 뭐 다 갈아엎은 건 아닌데 어제는 사실은 뭐 성형 수술보다는 성형 이제 시술을 한 거죠. 성형 시술. 그래서 원래는 필러를 받지 않고 그냥 이마에 보톡스, 그리고 사실 요도 보톡스를 좀 펴줄 줄 알았거든요. 근데 큰형이 너무 홈이 깊대요. 그리고 요쪽에 지젓. 옛날에 이효리 씨도 지금 알사마귀 같은 거 저도 몇 개 있었거든요. 그리고 또 이제 지젓이라는 게 뭐냐면은 지의 적 같은 게 아주 작은 것들이 이제 그 지방 덩어리인데 이렇게 붙어 있는 거예요. 그거를 이제 떼러 갔었는데 큰형이 딱 보더니 원래 이쪽에 있는 지점만 보였거든요. 저는 이쪽 건 안 보였어요. 그래서 이쪽에 성형 크림 바르고 여기 성형 크림 바르고 여기만 성형 크림 발랐는데 갑자기 큰형이 여기 하나 딱 다다다다다다 해줬더니 이쪽도 있네. 그리고 이쪽에 있는 세 개를 마취를 안 했는데 다다다다다다다다다 하니까 정말 큰형만 아니었으면 정말 주먹으로 때리고 싶었어요. 너무 아팠어. 그리고 또 아프다는 소리도 못 질러요. 왜요? 눈을 감고 있는데 여기를 레이저로 하고 있다는 건 아는데 상대적으로 자기를 보호하게 되잖아요. 이걸 어떻게 뭐라고 해? 소리도 못 질러. 이 정도? 네. 근데 만족해요. 쭉 보면은 깔끔해졌어요. 너무 깔끔해졌어. 그리고 일단 여기 근데 필러는 맞을만 하대요. 안 아파요. 그렇게 안 아프더라고. 거기 큰형의 설명대로 하면, 건영대 원장의 설명대로 하면 리도카인이라는 게 마취제 성분이 들어서 눈에서 같이 들어간대요. 그러니까 그냥 딱 주사 맞는 느낌. 근데 보톡스는 어떻게 되냐면 빡빡빡빡빡 하고 마취 크림을 받는데도 아파. 이 표피층만 마취, 물론 그 안에도 그 아래도 마취가 되긴 되는데 아프더라고요. 그래도 하고 보니까 너무 좋은 느낌이 있죠. 야, 일단은 여기가 너무 제 이 기존의 영상 보면요, 뭐 아예 탁 하고 여기 자리가 착 잡혔었거든요. 근데 요게 시간이 좀 더 가면 아예 싹 정말 퍼펙트 할 정도로, 서프라이즈 할 정도로. 그리고 여기는 하자마자 바로 없어졌어요. 뭐 살짝 이렇게 필러니까 채우는 거예요. 그러니까 내려앉은데 뭐 넣는 거예요. 그래서 여기 만져져. 그래서 어제 뭐 저기 뜨거운 수저 같은 걸로 냉장고에 있던 걸로 꾹꾹 눌러줘 갖고 이렇게 펴주면서, 그게 기술이죠. 뭐 큰형이 저희 형이라서가 아니라 수술은 워낙 잘한다고 유명한 분이에요. 방송에도 많이 나왔었고, 뭐 KBS 생로병사도 나오고, 또 얼마 전에 MBC 실화탐사대 뭐 문신 제거하는 것도 나오고. 근데 그래도 아파. 정말 아파. 다시 보톡스 맞을래 하면은 이게 한 6개월에서 많이 간 사람 한 1년 가거든요. 그러니까 또 그렇게 해서 버티는 건데, 근데 뭐 동엽이도 가끔 맞는다고 하더라고요. 뭐 저기 개인적인 얘기가 아니라 언론에 나왔던 얘기니까. 근데 참 만족도는 되게 높은 것 같아요. 그래서 좀 꺼진데 뭐 처진데 이런 데는 필러, 그리고 주름. 지금은 이제 여기 하루 지났거든요. 많이 됐는데 여기 딱 보니까 제가 한 3, 4일 걸려요. 그리고 어제는 이제 또 큰형이 또 신경 써서 했는데, 그래서 이렇게 근육 마사지도 해줘야 돼요. 근육 마사지도 이렇게 해주고 그러면 빨리 자연스럽게 자리를 잡더라고요. 제일 중요한 거는 뭐 여성분들은 요즘에 성형외과에서도 피부 마사지에서 잘 자리를 잡고, 또 가면은 또 그 얼음팩 얼굴 모양으로 된 거 있더라고요. 그걸 딱 씌우니까 딱 좋더라고. 그래서 어제는 여기 검버섯 없앴고, 그리고 여기 점 몇 개 없앴고, 그리고 여기 내천자 필러로 채워놓으니까 이건 생각지도 못했던 거예요. 저는 그냥 보톡스로 하는 줄 알았더니 그걸로 안 된대요. 그리고 여기, 그리고 얼굴, 그리고 지젓. 50대 초반치고는. 근데 뭐 연예인들은 저뿐만 아니라 자기 관리가 뛰어나요. 뭐 원래부터 피부가 좋았던 분들은, 저도 어머님 닮아서 피부는 되게 좋거든요. 근데 이제
예전에 야외 촬영을 너무 많이 다녀갖고 뭐 검버섯 그런 거 있더니 옛날에 한번 큰형이 다 없어졌어요. 목 쪽이 뭐 새까맸었는데 다 없어졌거든요. 근데 야, 이 레이저 살 타는 냄새, 예. 와, 이 정말 쉽지는 않아요. 그러니까 아픈 만큼 성숙해진다가 아니라 큰형이 그러더라고. 아픈 만큼 성숙해지는 거 아니야. 아픈 건 아픈 거야. 아픈 만큼 예쁘고 깨끗해지는 거야 라고 얘기하더라고요. 뭐 만족도는 높아요. 그리고 제가 보니까 뭐 저희 둘째 아들이 사실 이거 둘째 아들 때문에 했던 거거든요. 첫째 아들은 10살이니까 이제 알아. 아빠한테 이런 말 하면 좀 싫어하겠다. 근데 첫째 아들도 7살 때 그랬어. 아, 아빠 대머리야. 왜 이렇게 흰머리가 많아? 둘째가 지금 똑같이 그래. 아빠 그랜드 파파. 지가 이제 7살 되면 언어의 유력이 생기거든요. 아빠는 파파인데 다른 아빠에 비해서 좀 나이 들어 보인다. 사실은 뭐 다른 아빠에 비해서 한 20살 정도 많아요. 제가 우리 아이를 늦게 낳았으니까. 그랜드 파파. 그리고 아빠 여기 뭐가 났어. 그래서 자꾸 뜯으려고 해요. 엄청 아픈데 4살인데. 그래서 사실은 둘째 아들한테 좀 더 젊은 아빠의 모습을 보여주고 또 뭐 방송하고 연예인이니까 이왕이면은 또 여러분 앞에 뭐 좀 젊은 모습으로 그래서 전체를 싹 하고 갈아엎지는 않고 저는 원래 자연스러운 걸 좋아하는데 요번에는 조금 여기 필러로 채우고 여기 지저도 없애고 여기 내천자 그리고 검버섯 뭐 점 몇 개 했어요. 근데 훨씬 깔끔하고 좋아요. 근데 뭐 굳이 안 해도 제가 그러잖아요. 철학적으로 이 세상엔 누가 제일 아름답니? 거울아? 내 얼굴이 아름답다고 하는 거예요. 백설공주뿐만 아니라 김태희 씨뿐만 아니라 권영찬뿐만 아니라 자기 얼굴에 자신을 가지면 돼요. 그리고 정말 뭔가 내가 부족하다 그러면은 일단 마음에 대한 치유, 자존감 먼저 올린 다음에 그래서 뭐 저희 큰형도 마찬가지지만서도 요즘에 성형외과 가면은요 바로 수술 안 하고요 마음의 상처부터 치유하는 것부터 합니다. 네. 얘가 왜 이렇게 힘이 없냐? 그래서 아무튼 만족합니다. 오케이. 얘가 힘이 없냐? 너도 보톡스 한번 맞을래? 필러 한번 맞을래? 오케이입니다.